హాయ్ వెల్కమ్ టు మై ఛానల్. ఈ శారీ వచ్చేసి ప్యూర్ విస్కాస్ శారీ. చాలా కంఫర్టబుల్గా లైట్ వెయిట్లో డీసెంట్ లుక్తో చాలా ట్రెడిషనల్గా ఉంది. ఈ శారీకి సిల్వర్ అండ్ గోల్డ్ లైన్స్ అనేవి ఆల్టర్నేటివ్గా క్యారీ అవుతాయి. శారీ వచ్చేసి మెహందీ గ్రీన్ కలర్, బోర్డర్ వచ్చేసి పిస్తా గ్రీన్ కలర్, టాప్ వచ్చేసి స్మాల్ బోర్డర్, బాటమ్ వచ్చేసి గ్యాప్ బోర్డర్. గ్యాప్లో కూడా సిల్వర్ ఫ్లవర్స్ అనేవి అక్కడక్కడ వస్తాయి. పళ్ళు వచ్చేసి రన్నింగ్ వస్తుంది విత్ టాజిల్స్. ఎవరైతే సబ్స్క్రైబ్ అండ్ లైక్ చేస్తారో వాళ్ళకి 50 రూపీస్ అనేది ఆఫ్. ఈ ఆఫర్ని ప్రతి ఒక్కళ్ళు యూస్ చేసుకోండి. బ్లౌజ్ వచ్చేసి బెనారస్, చాలా స్పెషల్గా ఉంటుంది. ఇది ప్రింట్ కాదు, వీవింగ్ అండి. ఇందులో టోటల్గా 5 కలర్స్ అనేవి అవైలబుల్గా ఉన్నాయి. ఫస్ట్ వన్ వచ్చేసి మెహందీ గ్రీన్ కలర్, సెకండ్ వన్ వచ్చేసి పర్పుల్ కలర్, థర్డ్ వన్ వచ్చేసి వైన్ కలర్, ఫోర్త్ వన్ వచ్చేసి రెడ్ కలర్, ఫిఫ్త్ వన్ వచ్చేసి నేవీ బ్లూ. కావాల్సిన వాళ్ళు స్క్రీన్ మీద కనిపిస్తున్న ఈ నెంబర్కి కాల్ ఆర్ మెసేజ్ చేయండి. ఇంకా ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.